ফুয়াগুতা গেছে ঘাস কাটাত। আল্লায় জানে কিতা করের আর কিতা অর। এ বেটা, এ মাক্কাল ফুয়া, এই, অখানতা মাথার মাঝে বান, দেখোস না নি চেহারাটার অবস্থা খারাপ অই যার। আমার অউ ফুয়াগুতা অইলো মাক্কাল, ই ফুয়াগুতারে লইয়া ঠেকছি, বুঝছো নি? সুন্দর করি তুল গাছ। ও ভাই আয়, ও ভাই আয়, চিন্তা করি গেল, আমি দিরাম তুলি তুলি। কুদাল এখান আমার থাকি আরো বার। এই বেটা, অউ যে নে কুদাল অখান তোর চাচার বাড়ি দিলে, ইখান আনলে না কেনে, হে? ই কুদাল দি দেখছাইন গাছ তুলা যায় নি? চাচা, ফিরে নিছইন কি চাচায়? আনমু নি আইজকু গিয়া, চাচায় বাড়িত গিয়া। জোয়ান ফুয়া এগুলো কে? এগুলো মাথা দিতে পারে না, তুমি এগুলো মাথা দিতে পারো না। কাশি করো না। বাপরে খালি কষ্ট দেও, হি? অত বড় কথা ওরা বেটা অইছে, খাইতে সময় তো কম খাও না, বড় প্লেট দেখিয়া নিয়া খাও, হি? বাপরে যেন কষ্ট দেও, তোমার দুঃখ লাগে না? ও বেটি। জি। আমার ফুয়া, অগু আমার ফুয়া, অগু আমার ফুয়া। আমি থাকতে মুরব্বিয়ানা করাত যাইও না। তুমারে তো খালি একমাত্র মায়া করি তুমি আমার বন্ধুর ফুরি বিয়া করাইয়া আনছো। বুড়া অইছো কানো কা? দেখলায় নি আব্বা, তুমার সামনে কিতা কইছইন? তুমি না থাকলে আমারে আরো কততা কইন। আমরারে পুত রুজি করি না, রুজি করে তোর ভাইয়ে। টেকা পয়সা যুদি থাকে রে পুত, তে তোর ভাইর গেছে আছে। আর টেকা পয়সা ছাড়া তো রে পুত চলা যাইতো নায়। আখতা যুদি দুখান এখান কই দেও, বেজার অইস না রে পুত। আর এখনকুর জমানা এমন একটা জমানা, বউ ঘরর সকলতা। আর আমি তো আনছি রে পুত আমার বন্ধুর ফুরি, ইগুরে তো আমি কষ্ট দিতাম পারতাম নায়। আমি যুদি ইগুরে কষ্ট দেই, তে রে পুত আল্লায়ও সহ্য করতো নায়। তুমরা দুই ভাই, তুমরার তো বইন নাই। তুমরা যুদি ইগুরে নিজর বইন মনো করো, বইনে যুদি এখান কই দে, তো তুমরা আঙ্গেজ করিলিবায়। খবরদার রে পুত, বাবা, মনর মাঝে কষ্ট নিস না রে পুত। আর যেলা অয়, ভাইয়ে ভাইয়ে কুনুদিন তুমরা লাগিও না, ভাইয়ে ভাইয়ে যেদিন লাগি যিবায়, ইদিন দেখবায় সংসারটা নষ্ট অইযিবো। আমি চাই না আমার এত সুন্দর সোনার সংসারটা নষ্ট করতাম চাই না রে পুত। কুনুদিন ইরকম মন মানসিকতা আইন্য না। আব্বা, টেনশন কইরো না, আমি কুনুদিন আমার ভাইরে ফালাই দিতাম নায়। আপনে কান্দইন না যান। ও পুত, আমার নু ডর করের, বউয়ে যেলাখান তালজাল করের রে পুত, তুমরার মাঝে নি বেঙ্গাটা লাগাই দেয় রে পুত, আমি খুব একটা টেনশনর মাঝে আছি। ই টেনশনে আমার দিন যায় না রে পুত, আমার রাইত ফুয়ায় না। আর রে পুত, আমি তো খালি তোর লাগি রে পুত টেনশন কররাম, তার তো একটা ভবিষ্যৎ আছে, মাস্টরি করে, হে চলতো পারবো। হে যুদি তোরে কুনুদিন ভিন্ন বাসে, তে তুই রে পুত কিলা চলবে, আমার ই টেনশনে জান যার। আব্বা, চিন্তা করইন না যান, চালানির মালিক আল্লাহ। আল্লাহ তো রে পুত, তারপরেও কিন্তু চিল্লা করা লাগে। ও পুত, উঠো রে পুত, যাও, ঘরো যাও, হেরান অইয়া আইছো, যাও, বেটিরে কও এক ফুটা পানি দেওয়ার লাগি। ও ভাবি, এক গ্লাস পানি দেও, বড় হেরান অইয়া আইছি। কিতা অইছে? অত বড় গদা মারা বেটা, পানি আমরা লইয়া খাইতে পারে না নি? আমারে ডাকরে অনো, গে গে করে। অনো ভাই লইয়া যাও। ফকির ফকির করে জান বাঁচের না। আরে তো, খা, খাই আমার উদ্ধার কর। হাতর খাল বাকল গেছে গি, গোবর সাফ করতে করতে। ও ভাবি, আব্বারে এক গিলাস পানি দেও গো। এই, এই, ও কিতা করলে? ফেক তো নি আইয়া জমি দিলে, তুই ফেক লইয়া আইয়া তুই ওসমাত বই গেলে। কত বড় সাহস তোর? আরে তো, তুই আমার ঘরে আইস না, যা না। কত বড় সাহস দেখো, ফেক লইয়া এক আটু ফেক লইয়া আইছে, আইয়া বই গেছে। ফেরত করে আনো। ও আব্বা, দেখলায় নি, ভাবিয়ে কিতা কইলা? হুনরাম রে পুত, সব তো হুনরাম। আমার চউখ, কান সবতা খুলা আছে। কিতা করবে রে পুত? আব্বুরে আগে বুঝাইলাম, মনো কষ্ট নিও না। যাও রে পুত, ও ঘাস কচিনটা গরুরে নিয়া দেও, যাও। যাও রে পুত, যাও। কাম করো। ইতা মন থাকি ছাড়ো। এ গেল কই গদা? পানি আইনা তার খবর নাই। আর গ্লাস অনো থইছে নি, ফালাই আনু ভাঙ্গিলিবায়। দাঁড়া। আনলাম বন্ধুর ফুরি। সুখর লাগি আনলাম। নিজর ফুরি মনো করি আনলাম। অত শখ করি ফুয়ারে বিয়া করাইলাম। আইজ আমার সুখর সংসারো দুঃখর আগুন জ্বলের। না দেখতো পারে আমারে, না দেখতো পারে আমার ফুয়াগুতারে। সারাদিনে জ্বলিয়া পুড়িয়া আইলাম, এক গ্লাস পানি দিতে তাই বেটির কত কষ্ট। কেউরে দুষবার নাই। কপালো যা লিখন তাই খণ্ডিব। আমি কিতা করমু? আমার ফুরু পাগলটার লাগি সকল চিন্তা। জানতাম না অদৃষ্ট মন্দ। কিচ্ছু করার নাই। আল্লায় যা কপালো লেখছে তাউ করবো। যাই গি ফুয়াগুতারে একবার সাথ দেই। রিমা কই? কই আছে? তুমি আইছো নি? আজকে যে গরম পড়ছে। আচ্ছা, আমি তোমারে পানি একটা লইয়া আমি খুঁজে দিব। যে গরম পড়ছে আজকে। আজ যে পরিশ্রম হইছে গো। শুনি। কি গরম, পরিশ্রমটা যে হইছে না। আচ্ছা, বোন, পাখা লইয়া তোমারে ফাল দিই। কিছু ঠান্ডা লাগবে না। আজ যে প্রেশার গেছে আমার উপরে দি। কত যাইবো রে, হয়তো। কি যা জিম মাইরা রোদ উঠছে। এরে হুনরায় নি, আব্বায় আর ছোট ভাইয়ে যে অবস্থা লাগাইছইন, বুঝছো নি? ইতা আর ভালা লাগে না। কিতা লাগাইছইন তারা? কিতা অইছে মানে? আলু চা, বালু চা লইয়া আইও, সুপা টুপার মাঝে ফেক পানি লইয়া আইয়া হামাইয়া বই থাকে, না করলেও হুনে না। কতবার কইছি, আত পা খান ধইয়া আইয়া আমার সুবাত বও। ইটা আমি কিন্তু সহ্য করতাম পারতাম না। এরে হুনো, আমার ভাইগু তো একবারে সরল সিধা, অবুঝ। আর আব্বা তো বয়স্ক মানুষ, বৃদ্ধ মানুষ। তুমি ইতা মনর মাঝে কুনতা নিও না। যে কাদু সেই লাউ। যতর বাস গাত্তাই ওরে। মাইজি থাকলে তো মুইটা দিলা নে, এমন এক নবাবর ফুরি আনছুন, কিচ্ছু চিনে না। ভাই এগিও বউর প্রেমে হাবুডুবু খার। আমরারে যে নির্যাতন করে ইতা, ওটার চউখেও লাগে না। এ বেটা, এই মাক্কাল ফুয়া, তোর আকল অইতো নায়, বুঝছত নি? ইকসিন ও সারা অকসিন তোরে তুলা মারি অনো থই রাখলে না, ইকসিন তো আমি থইছিও বেটা সেভ করি। হে? ও দিন এক জারা করে খাবলাই রে, খাবলাইয়া আত কান্তা ভরাই রে। হে? ধর, ধর ও ভাই দি। থু, ফেরতর জাত অকলে গুফরে কুল্লাইয়া দেখো কিতা করছে। গন্ধনি টিকা যাবে, তা বাড়ি জুড়ে। ছি। বাবু, ই যে গরম ফালাইছে রে পুত, গোসল খান্তা করিলাই। আর বেটিরে ক রে পুত, সাবান দিবার লাগি। ও ভাবি, সাবান খান দেও, গোসল করতাম। হুঙ্গা ফেরতর জাত অকল। দাঁড়া, নে। বালাইলে গন্ধ ছাড়াইয়া আইও। কিতা দেখিয়া তোমারে বিয়া দিছলাম, আগে জানলে আমি বিয়াও করলাম। ও আব্বা, ধরো গো সাবান। গোসল করিলা রে পুত, গোসল করিলা, লাগা, সাবান লাগা, সাবান লাগা। আরে, গোসল কর। অদৃষ্ট মন্দ বেটা। অদৃষ্ট মন্দ। আর না হয়তো। ও আব্বা, ইতা জ্বালা সহ্য অর না রে বাবা। ওকে, বাবা, বড় ভাইর বউ নু বা। আমি তো সহ্য করাম না নি। তো তুমি সহ্য করলে কিতা অয় বাবা? মনো কষ্ট নিও না ভাই। গোসল করিলাও, গোসল করো। একজারা বাতাস নাই, ঘরো বইয়াও শান্তি নাই। টিনর ঘর কান্তা। জলদি গরম অইগেলে আর অবস্থা খারাপ। ফুয়ায় ইয়াদরা কিতা করে? পয়সা কড়ি ঠিক মতো দেয়ও না। না ভাই, লাগতো না, আমি খাইরাম, আমি খাইরাম, খাইরাম। ও ভাই, আব্বায় তো কইছইন তুমারে বিয়া করাইলিবা। বিয়া করাইলে কিতা আমরারে ভুলিলিবায় নি? ইটা তুই কিতা মাতস? তুই অইলে গি আমার একমাত্র ভাই। আমার আব্বা আর তুই ছাড়া আমার কে আছে কছাইন? বিয়া করলে তুমরারে ভুলতাম কিতা লাগি? ই মাত কিতা মাতস? জীবন যাইবো গি তুমরারে ভুলতাম রে জীবন। ইটা জীবনো কল্পনাত আনিস না, বুঝছস নি? জীবনো আনিস না ইটা। ও ভাই, ও বাড়ির কুতুবর ফুয়ানু তার মা বাপরে ভুলিলিছে, ভাইরেও ভুলিলিছে। আমার ভাই কুতার গো, একবারে সরল সিধা গো। ই বাড়ির রসুনর ফুয়া আর কুতুবর ফুয়া ভুলি গেলে কিতা আমি তুমরারে ভুলি যিমু নি? খবরদার রে ভাই, তুই ভুলিস না রে ভাই, তুই ভুললে রে ভাই আমি মরি যিমু। আমার জীবন থাকতে রে ভাই, তুমরারে আমি জীবনো ভুলতাম না। ও ভাই, ভাবিয়ে যদি আমরারে দেখতা পারইন না, তে কিতা অইবো? ইজাত ভাবি রাখমু নি আমি? চুলর মুঠিত ধরিয়া নু বার করি দিলাইমু, যদি বেজাল লাগে আমরার মাঝে। এর লাগিও তো রে ভাই, তুমি আমার অত মায়ার ভাই, বুঝছো নি? আমি মাস্টার না অইলে কিতা অইবো? তুমি তো মাস্টার অইছো। দেখছো নি অবস্থা? বেটায় কিতা কাম করলা? আমার নয়া টাওয়াল খান, আমি চুল চিপি, ও টাওয়াল খান বেটায় গাত উড়িয়া দিয়া বইতাছে। অখন আমি ইখান দি চুল চিপতাম কিলা? তুমি আমারে কও চাইন। তাইন ইটা বুঝরা না। আইজ কিমান কুন্তা কই দিতাম তাইন। আর কিলা তাইন বুঝতা? তুমি আমারে কও যে ওলা তাইন বুঝবা, আর কিলা বুঝতা, বুঝাইয়া কইয়া বুঝাই। অইছে, তুমি অত চিন্তা করিও না, আমি আইজ কিবা কই দিতাম তান। কিতা তনে কিতা কও, তুমি একটা মেন্দা, কিচ্ছু মাততায় চিনো না, তুমারে লইয়া যে আমি কিতা করি, আল্লায় জানে। বেটার এমন খাইছলত খারাপ, বউ বনি কিচ্ছু বুঝুন না ইটা। বড় ভালা লাগের আইজকে। আর কুন্তা পাইছো না নি তুমি তুকাইয়া? ই তাওয়াল ইটা ছাড়া কিতা আর ঘরো কুন্তা নাই নি তুমার লাগি? ও পুত, কিতা অইছে বাবা? টাওয়াল উড়ি লিছি না? টাওয়ালে কষ্ট পাইছো না নি পুত? আবুত বাবা, তুমি যাওগি পুত, কই যাইতায় আছলায় যাওগি, আব্বায় দই আইনা দিমু। বিজালার মাত নাই। ইতা কিতা আমি দেখিয়া গিয়া বিয়া করছিলাম নি? তুমরা তো দেখিয়া গিয়া বিয়া দিছলায়। তে অনকু হারাদিন বউর খরে লাগিয়া তো বইতা কেনে? শান্তি তো দিরায় না তুমরাও।